기침하면 눈치 보이는 세상 속 기침 빨리 멈추는 꿀팁. 첫 번째, 온도보다 중요한 습도. 대부분 감기에 걸렸다면 몸을 따뜻하게 하기 위해 온도는 신경 쓰지만 습도를 크게 신경 쓰지 않는데 온도보다 중요한 건 습도로. 기도가 건조하면 바이러스에 쉽게 노출되며 정상적인 기도는 바이러스를 입구에서 처리하기 때문에 실내 습도를 50%로 맞추는 게 좋고 습도 조절을 위해 가습기를 틀거나 수건을 적셔 걸어두는 것이 좋아. 두 번째, 베개의 높이. 감기나 독감으로 콧물과 기침이 심하면 유독 잠에 들기 어려운데 밤에 기침이 심해지는 이유는 콧물이나 가래가 목구멍에 고이기 때문으로 목에 점액이 고이지 않게 베개의 높이를 높여주면 좋아. 세 번째, 물 온도 조절. 따뜻한 물은 기도를 촉촉하게 유지해줄 뿐만 아니라 신진대사를 원활하게 해 면역력을 올리는데 도움을 주지만 만약 목에 통증이 심하다면 따뜻한 물은 기도에 자극을 줄 수 있기 때문에 미지근한 물을 마시는 게 좋고 몸에 수분을 빼앗는 커피와 녹차는 절대 마시지 않는 것이 좋아. 100만 원 이상의 지원금을 받을 수 있는 200개의 성지가 경쟁하는 커뮤니티. 직폰.